밑에가 묘니까. 아, 그게 뭐예요? 거기 그 우적 있는 거 그거 끊어보셨어? 너 나무 자라가 뭐 잡아들이라는 거 있잖아. 오셨는데? 안 하고 오셨어? 돌 부셨던 자리죠. 거기다가 불려 너무 뒤로 들어가서 부리라고 제가 그쪽으로 가야 되니까. 어디 뭐 배수로 만들었는데 거기요? 아니 지금 돌 이렇게 큰 자리 있잖아요. 거기다 불하고 더 뒤로 들어가서 붙지 말고 내가 저기 언제 그쪽으로 가야 되거든요.